देखनी गुड़ी खाई दिले टोकी मन मोर चावल चिड़ी गला देखनी आले केंदा बोझ दिलास गाट मन बिया को रासिलास केंता टोकी मन खायला पिला ए बिया कर जालु काय देखनी मोर चाडला आइलाई मोका पुट खुद्री हांगनी मन देखनी सांगे जाइले लुगा आई पकड़ा राम घर जाइले लुगाई की बिया गो कार घर आई पकड़ा राम घर जाइले लु बिया घर देखनी ए टोकी मन देखनी संगे बसे और खाइते लु बाबू कली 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 बोला के आमर मुनिस के ये दे जोरीदार लिखाई कोली माई बोली हाँ मुझे खावराटा लड़े बुली बुली खाई सिखला आज काय देखनी कोलीदारी कर उठी लिए कोली माई बोली यार जोरीदार लिया देखनी अरे पलाऊ पलाऊ बोलवा तो मेरे कौन दिख पलाऊ बोली ये नहीं देखते जाते भी आती पालाई तरलास की हाय खाई बालो देखनी आइटो की मन देखनी पलाऊ पलाऊ बोला ये नहीं पलाऊ तरल देखनी पता सुना कोई लाई नय रे बहू एटा पोलू बात बोलला गिनी आय बोली मुई सेटा देखो नानी ए टोकी मन ना चाडला उठियाले देखनी गुडी खाइला आछे बोला मोर डिकाई मन ए टोकी तोरा समझा मक चाडला रे आइला काय देखनी होगा कर दिख बस और ए टोकी तोरा या कोन लोग गाला ए टोकी तोरा या कोन लोग गाला रे मक चाडला रे आइला मोर डिकाई नले एवर आसो की ना एवर आसो त ताके मोर ना बुद्री रिसाला होले भी चावरी कुतरी जानस की नहीं हले मोर डी खाई मन देखन छाडले हला मका फुटो ए काय हला पिला हे तोरारी गड पोटी आले तो आई मजा काना हला रे कोन लोग गाला पिला देखनी टाबरा करू बोला पर देखनी कुचर मुसरा काते बात पाचिया कुसलान बो पिला मन देखनी से तोलार ऊपर टांग से देखते रहे ला नोला बाग मोड़ा मन देखनी ए वो सदी नो कोई वरकाय कायडा बोल ना को सेले मो चाडला रोटिया देखनी पानी मारी गला रिमोटे जाई मुसारा हिंग गला बुई ए मका पूरा टोकी मन त डांगडा गडे मिलत नहीं काय देखनी गोंजंग गोंजंग देखबा मोर डी खाई मन के नोले मुरला आई तमी के पिला आई तमी आका ताले मुया का है मैनेजर ता मका पूरा टोकी मन मुया का मैनेजर आसन गोटला सेटिंग कर देबी आले गोटे के मांग रे पिचकू नाई गुडी दारली आज काय देखबी ताले दारला तस बो पुलिस पिला देखनी ना काय बोल उठी जाइसी आछे टोकी मन देखला बोल ना काय बोलছে আছে काय बिता देखनी लुचा लुचा गुडी खाइबी ताबे आय दौड़ पड़ी गला ने एबे मोर छिड़ीला पंडी एबे मोर छिड़ीला पंडी माटी करी अदरी दाली लबर बाहला माडी छोटा ही अदरी दाली छिड़ी गला नगमुडी माटी करी अदरी दाली लबर बाहला माडी छोटा ही अदरी दाली छिड़ी गला नगमुडी आले रे छिड़ीला पंडी एबे रे छिड़ीला पंडी माटी करी अदरी दाली लबर बाहला माडी छोटा ही अदरी दाली छिड़ी गला नगमुडी
মাতিলা মাইতি কাইটা জানে ফাটিকে সকলা নাই মর নাই বুটকি বুদরি বাউরি কুদরি মুই মাতলা মাইতি কাইটা জানে ফাটিকে সকলা নাই মর নাই বুটকি বুদরি বাউরি কুদরি মুই বাদা করি খাই সরাই দেলি বাদা করি খাই সরাই দেলি খালি গিনা নকরি খালি গিনা মুলা করি এতে মোর ছিড়িলা কলি মাটি করি অদরি দেলি রবর বাহেলা মাটি ছড়াই অদরি দেলি মাটি করি অদরি দেলি রবর বাহেলা মাটি ছটাহি অদরি দেলি চিড়ি গালা নগমুডি ছটাহি অদরি দেলি চিড়ি গালা নগমুডি মারান সাটা পাটা কি মারান দেখনি সকালে বারলে ঘরে খেটে কটু দেখা ये व्यापार अरे आजिकाली रे साग डाल रेट के मारन देखनी ये मुना भर्ती घेन लीजिए का साग डाल 500 टार देख देखा नहीं मारन हाथ गोड़ धोई करी पेट गुड़ी खाई ताओ हाय हाय लगसी मारन काके पानी गुड़ी मांगले सब कपड़ा ढबी आका देला देखनी साटा बाटा लोक मने टामन ए गाँवर साटा बाटा नहीं मारा आएला आले नहीं हो আমার মাই দিয়া দিগি উঠানি ঘর যাইলা কাইটাল ভোলটা কান রইছি সেটার কিন্তু খাইবি বলবি তি আর খায় হ্যাঁ এতে ইয়াতি সবগো মেলা কর দেলা তে আমার তোর মাইজি ঘর করিয়া কে মরমারা রে বুদরে কোনা বাটে গালা এটা ये बुदरे मोगरियार मोर दिखिया बोलছি কোনটা ये बुदरे मोगरियार ভঞ্জা আমার আত্মা মানারি আইলা আত্তেবে আসি রে বা মারানে আমার তোর বুদরি তো না কয়ে নইলে এটার গোটান্তিবে मारन एटा वाला काटे जानास की रे आता आता भोले आइला तो टोकी कौन थी गाला तमर टोकी कौन थी गाला तुम एकला घरे आता सिकेंता तुम यार मेला कर देला ता आते यार मोर दिखिया हम रता मन केंता मतलात केंता ये पुत्रे Hey, maut loko.
মোর মার বিবাহর যাইলা ও উঠানি করে আমার তের মাইজি তাকে বিবাহ কর যা বললে আর মই তাকে বিবাহ করে যা বললা সে উঠানি করে গেলা উঠানি করে যা বললে একুশিয়া ঘর যাইছি সেন্তি মাইজি একুশিয়া জগর যা বললে বুড় ঘর যাইছি আমার মাই সেন্তিটা এ বুদ্রাই বাউডি কুতুরি এসা সাটা পাটা মাইজি ভালোবাসি মারান সবু তো ইয়াতে বুড়াইছি আছে মুই এবার নো যাই ব্যাপার করি আনলে সে ইয়াতে পিচক ওয়াড়ে ভিড়ছি সাতটা পিচকছি দিনকে হ্যাঁ সাতটা এ বুদ্ধিরি কোন মরে কি আরে ডাকি লাগলা তো রাই জড়িয়া নইলে তার কান কোনা পুটি গলাস কেনতা খন্ডারে বলি বল তাই জিবি আজ দেখনি মর দেখি এখন রে কোনটায় ডাকি লাগলা আছে মুই রে মুই লেড়ে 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 কত কসলা আন লড়ে কি রে ওই ওই লেড়ে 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 হলে খুলি দেখবি তো বেলে কত কসলা পানি আর রে হলে খুলি দেখবি তাহলে বাবা সাটা পাটা মাইজি কি আমার আমার দেখলা ফুল টামা নাই হ্যাঁ হ্যাঁ দুইটা ভিতক বুঝতা কি কাটা মরলা তোর বুয়া ই তোর রায়া মরলা মোদি কে নইলে মারলা তারে আমার মারেছি নাই তোকে ছাড়ি দেবি না দেখ যায় কাই নিঞ্জর মারে দেখ নি হলে তোকে মারলা তানে আমার মারেছি দেখলা কি এটা কা এটা কয় ভাই মাইজি মাতলে গালা থারলা ফাটলে গালা এটা কয় ভাই মোর মান দেখলা কি তোমার মাইজি মানে এনতে খাই বললাই নাকি এ বড়ু তুই বেশি কাটা খাই করে ঝুমরি দিব চু আজিকালির মাই জীবন এন্তি টাকাইলা আজি কালের মাইজি মানে এনতে তেমন মর মারান এ কিলামন আনা নাই দেখা মানলাস ইয়া দে এনতে নাই মনোজ মান খাইলে এটা মাইজি মান দেখনি খাইলা না একে পটার লিয়ারি উটানি করে এই খাইলা রে আর সংবিট দেখ রেলু নি কলারে লাগলা আছে মর দেখি নইলে বড় কাইলু তো কাইতে তো কাইছি আছে বাগ মোড়াকে দেখ নি হলে কার সংবিট রেলুস কো মগে আর কায়লা রে কোন সাইর পাইলে মন সংবিট রেলুস কো হ্যাঁ কোন তি দাঁড়িলুস রে বিবাহ কর যাইরল রে এই পিবা কোন দাঁড়িলুস রে এটা কেনতা আইলো চোস হ্যাঁ কেলতা রে লিয়াস যে দেখ নি হলে সিধি বিধি পাদা দেখ নি সিধি বিধি না বাতারি পাউড়ি হ্যাঁ উটানি করতে আইলুস কাই কি কার সংবিট রেলু যাইরলি হাতে আর পিচক করাইলু তুই সে উপরটা মন দুইটা কোন দিলুস হ্যাঁ উপরটা উপরটা খাইলা রে দুইটা সে দুইটা কোন দিলুস রে সে উপরটা কোন দিলুস বড়িটা কেন তোর মারল না রে কোন গেল ওদর লাগাই কি আইটা ওদরলা অতরসি ওই অতরসি সেটা তোর বুয়া না ঝেন্ডেরলা মুই কুমার লড়ে লড়ে জড়ে তেরে দে আর বুয়া কথা কইতে মোর দিকে নইলে হ্যাঁ জড়ে তেরে দে আর বুয়ার কথা কইতে রে মরনা মোর হলে দিকে নইলে দেখ মারবি গড়ে গড়ে ফিরি দেবি জানাবো মরনা লড়ে মারবি গড়ে গড়ে ফিনি দিবি জলা পড়ে কাটা বলে বুঝরে আরিয়ে মানে বুয়ার কে কইতে রেছি দেরকে বলিলি করতে করতে আরে তোর ইয়াদ দে তুজা হাতে সে তোর কোন নেলু তোরা यार ইয়াদ দে খুশলি গেলা নাই হিতিটা নাই রে কুজলি গেল কাই তোরা यार আসা চিড়ি গেল রে ইয়ে উঠানি করে যাইছি মোর মারা নারি কান্তা কান্দাইলুস কার সঙ্গে কান্তা কান্দাইলুস রে কোন মাই জীবন সংবিট রেলুস